สวัสดีค่ะพี่น้อง มาค่ะมา มาค่ะมา ไปจอบเบิ่งเห็ดนำกันค่ะพี่น้อง สิไปเบิ่งว่ามันสิขึ้นอีกแล้วไปเนาะค่ะเนาะพี่น้องเนาะ บ่ได้ไปไสไกลดอกค่ะ อยู่หม่องเก่าล่ะค่ะพี่น้อง สิไปลักจอบเบิ่งซื่อๆดอกค่ะ หาเทื่อมันมีอีกเนาะค่ะเนาะ โอ้ย เมื่อย ย่างขึ้นเขาค่ะ จุลี่ก็ว่าจุลี่เก็บหมดแล้วล่ะค่ะพี่น้อง แต่ก็บ่ฮู้เนาะ หาเทื่อมันเกิดนำ ขึ้นนำทุกมื้ออีกค่ะพี่น้อง มาค่ะมา ไปเบิ่งนำกันค่ะ ตามมาเลยค่ะ ไปหม่องใด ก็หม่องเก่านี่แหละเนาะค่ะเนาะพี่น้องเนาะ สิมาเลาะเบิ่งซื่อดอกค่ะพี่น้อง หาเทื่อมันขึ้นอีก หาเทื่อมันลักขึ้นพอดี ฝนมันตกค่ะพี่น้อง ตกอยู่ยังมื้อยังคืนอยู่ค่ะ ตอนนี้ก็ยังตกอยู่ค่ะพี่น้อง ตอนนี้ก็ยังรินๆอยู่ จุลี่ก็เลยว่าสิพามาเลาะเนาะค่ะเนาะพี่น้องเนาะ โอ้ย เดี๋ยวกันเด้อค่ะเด้อ เซาเมื่อยแป๊บนึงค่ะ เดี๋ยวจั่งค่อยมาย่างกันต่อค่ะ โอ้ย เมื่อย จักแม่นสิมีหรือบ่มี จักแม่นสิขึ้นหรือบ่ขึ้นบุเนาะค่ะเนาะพี่น้องเนาะ จุลี่พามาเลาะเบิ่งซื่อๆดอกค่ะ เบิ่งเห็ดอันนั้นค่ะพี่น้อง คือเห็ดปวกหลาย คือเห็ดปวกบ้านเฮา คือค่ะพี่น้องเบิ่ง นั่น อย่างคือเลยค่ะ เป็นฮอยแนวกินพร้อมค่ะพี่น้อง แล้วเบิ่งดูล่ะ นี่ นี่ แต่ว่าจุลี่บ่เก็บดอกเนาะค่ะเนาะ จุลี่บ่ฮู้ดอกค่ะ ว่ามันเห็ดอีหยัง นั่น โอ้ย โอ้ย ไปค่ะไป มาเลาะหาเห็ดมันปู เป็นคือแม่นแท้พี่น้อง แม่นอยู่บ่นี่ ใส่มาเบิ่งดู แม่นอยู่บ่ แม่นเห็ดมันปูเฮาบ่ เอ้า บ่แม่นซ้ำค่ะพี่น้อง บ่แม่น บ่แม่น นั่น บ่แม่นค่ะ บ่แม่น เห็ดอิหยังบุ ป่านนี้เก็บแล้วล่ะค่ะ แต่จุลี่สิมาส่องเบิ่งซื่อๆดอก หาเทื่อมันลักเกิดอีกเนาะค่ะเนาะพี่น้องเนาะ กลุ่มนั่นก็งามค่ะพี่น้อง แต่บ่แม่น เบิ่งไกลๆนึกว่าแม่น พอย่างมาใกล้ๆแล้วบ่แม่น คือเก่าล่ะค่ะพี่น้อง คือเก่าล่ะ คือเก่า ช่วงนี้ฝนรินอยู่เด้อค่ะเด้อพี่น้องเด้อ เปาะแปะ เปาะแปะอยู่ อันนี้ก็คือเห็ดปวกก็บ่แม่นคือกันล่ะค่ะพี่น้อง เอ้า เขียดน้อยตกใจเบิด เห็นบ่ค่ะพี่น้อง กระโดดออกมาจากกันเห็ด ดอกเห็ดวันนึงค่ะนะ ตกใจหมด เธออย่ามาหลอกกันแบบนี้นะ เราตกใจนะ รู้หรือเปล่า ไปค่ะไปพี่น้อง โอ้ย เขียดน้อยก็ได้ เดี๋ยวก็จับกินซะดอก บ่มี บ่มีพี่น้อง ฝั่งนี้บ่มีค่ะ บ่มี บ่เห็น บ่ทันได้เห็น สงสัยสิวายแล้ว เบิ่งทรงอะพี่น้อง ไปเก็บตั้งแต่ช่วงหน้าร้อนพุ้นเนาะค่ะเนาะ เดี๋ยวเฮาไปเบิ่งกันฝั่งทางนี้ค่ะพี่น้อง เฮาสิไปฝั่งทางนี้กัน เบิ่งมันสิมีบ่เนาะค่ะเนาะ มาค่ะมา ตามมาเลยค่ะ เห็นไกลๆ อันนี้นึกว่ามันแม่น บ่แม่นอีกละ ไปค่ะไป นี่สภาพป่าพี่น้อง สภาพป่าที่จุลี่ย่างเก็บอยู่เนาะค่ะเนาะ บ่ทันได้เห็นดอกเด้อค่ะเด้อพี่น้องเด้อ นี่ สิเป็นประมาณนี้ล่ะค่ะพี่น้อง ลางคนเพิ่นก็อยากเบิ่งเนาะค่ะเนาะ ว่าสภาพป่าเป็นจั่งใดแน่เนาะค่ะเนาะพี่น้องเนาะ นี่ล่ะค่ะ ก็สิประมาณนี้ล่ะค่ะ โอ้ย หมุนกล้องไวบ่ค่ะพี่น้อง ขอโทษขออภัยหลายๆ ไปค่ะไป เบิ่งป่านำกันค่ะ เดี๋ยวจุลี่รออีกจักหน่อยก่อนเด้อค่ะเด้อ เดี๋ยวจั่งมาเบิ่งกันค่ะ มื้อนี้เป็นทรงคือสิบ่คือดอกค่ะ มื้อนี้พี่น้องเอ้ย บ่ทันได้พ้อดอกค่ะ บ่ทันได้เห็นเนาะค่ะเนาะพี่น้อง ถือซะว่ามาย่างเล่นนำกันเนาะค่ะเนาะพี่น้องเนาะ ถือซะว่ามาย่างปลดปล่อย ถือซะว่ามาย่างปลดปล่อยพี่น้อง ไปเชียร์บอลมามื้อเนี่ย อย่าถามเด้อว่าแพ้หรือชนะพี่น้อง บ่อยากสิเว้า โอ้ บ่คือ บ่คือมื้อนี้พี่น้อง ไปซั่นนะไป ออกป่าเนาะค่ะเนาะพี่น้องเนาะ บ่คือดอกค่ะ กลับบ้านดีกว่า ถือซะว่ามาย่างเล่นค่ะ ไว้มื้อลุนให้มันออกซะก่อน เนาะค่ะเนาะ ซั่นละเนาะค่ะเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ สิเอาไว้เท่านี้ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณหลายๆ ที่กดติดตาม กดไลค์ กดแชร์ พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย ไปค่ะ ไป กลับซะละค่ะพี่น้อง บ่คือดอกมื้อนี่ บ๊ายบาย